자, 이제 우리는 곤돌라 타러 왔어요. 우와! 진짜 예쁘다. 예쁘다. 천장이야. 어? 우와! 여기, 여기, 여기! Be careful, ladies' hair. 아, OK. And my head. Thank you. Can you get a seat? Wow! 우와! Let's go! Let's go! See you later! Ciao, ciao! How are you catching, ciao? Hello, ciao, guys. My name is Adina. Adina, OK. I have a special name. Ooh! Your wife? You said you're wife? Yes. Very lucky, eh? Yes. Very lucky. I'm lucky? You are lucky. She, she... Both. Both lucky. Both lucky. And look at the camera. We are so proud that you can beat the camera. But you both sing the song, and sing the song. You're so proud that you can sing. You are so proud. You really are so proud, You are so proud. You are so proud, I feel proud that you are. You are so proud. Thank you. 내 아나와! 내 아나와! 와우! 와우! 브라보! 오 마이 갓! OMG! 너 노래 너무 잘해. 파워풀. 그런데 내 wife는 춤췄다. 너는 춤췄어? 네! 한국에서 춤췄어? 한국에서는 아주 유명한 노래를 들어요 제가 당신을 듣고 싶으면 좋겠어요 답가, 답가, 답가 해야지 어리르? 어리르, 어리르 오케이 아, 오케이 산다는 건 참 좋은 거래요 오늘도 수고 많으셨어요 어리르, 어리르, 어리르 엔젤 엔젤 감사합니다 아니야, 안 창피해 엄청 잘했어 내가 한 소식을 전해드려야 할 필요가 어떤 소식을 전해드려야 할 필요가? 아주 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 모든 소식을 전해드려야 할 필요가 만약 당신의 사랑을 전해드려야 할 필요가 아, 예 당신의 사랑은 계속 남아야 할 필요가 아, 그러니까 다리미 지나갈 때 키스하면은 평생 동안 사랑이 이루어진다는 거지 그런 전설이 있다고? 키스 그럼 제가 당황했고요 I wanna kiss you when we pass the bridge but we are so shy Don't worry, no shame Then now you both Now you both kiss on the bridge 달이다, 달이다 온다, 온다, 달이다 fine now one, one kiss on lip, lip 자, 이제 시작할 수 있을 거 같아 우리가 한 번 대지 사람 틀려 아, 나는 이제 대고 있어야 되는 거야? 1, 3! 1, 3! 1, 3! 1, 3! 2, 3! 2, 3! 2, 3! 2, 3! 또 있어! 계속 브릿지가 계속 나온다 브릿지가 so many 브릿지 You need to kiss every 브릿지 The last bridge and your last chance This is last bridge This is last bridge 마지막! 마지막! 위즈님 봐! 눈 감아봐 맨날 눈 감으래 아무것도 없으면서 맨날 눈 감으려고 그러고 눈 감아봐 가만 본다 갑자기 놀랐잖아 이런 중에서 하는 거 보여줄까? 바보가 두려워져 두렵지가 않아 창피하지 않아 창피하지 않아 다, 다, 다 오, 닿았어! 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 닿잖아 두 입술이 닿지 않았어 됐습니다 됐습니다 브릿지 forever forever 그 눈 dividend 사랑한다고 처음부터 늘 그래왔다고 자연스럽게 용기가 났었던 것 같아요 그게 어떤 내가 머리로 생각하고 다른 사람들을 가기 싫고 계산적인 그게 아니라 내가 감성으로 느껴졌을 때 뭔가 지금이 되게 자연스럽다고 느꼈고 많이 부끄럽지만 용기를 위해서 기술을 한 것 같아요 너무 부끄러웠어요 그래서 볼 수가 없었어요 오빠를 참아 쳐다볼 수가 없었어요 뭔가 꿈꾼 느낌? 동화 속의 한 주인공이 됐던 그런 느낌이었던 것 같아요 아 부끄러워라 내가 못 가고 내 주민들을 보고 서로가 서로 사랑해요 서로 사랑해요 우리 모두 사랑해요 우리 모두 사랑해요 우리 모두 사랑해요 감사합니다 고마워 우와 ad讃